ยินดีต้อนรับเข้าสู่ช่องน้องอันยินดีพี่น้อง มื้อนี้เฮามาหลิ้นบุญเนาะพี่น้อง พาพี่น้องมาหลิ้นบุญอยู่บ้านห้วยเซาเนาะ ก็อยู่ใกล้ๆ นี่แหละพี่น้อง ขี่มากายหน้าด่านมาเนาะ เป็นบุญประจำปี บ่ฮู้ว่ามีอิหยังแหน่อยู่ในงานเนาะ บ่ฮู้ว่ามีลำเรื่องลำวงหรือบ่เนาะ ตอนนี้เฮามาฮอดบุญแล้วพี่น้อง เฮากำลังสิขี่ลงไปเนาะ พี่น้อง ตอนนี้เฮาก็เข้ามาแล้วก็ฝากรถเรียบร้อยเนาะ ตอนนี้เดี๋ยวเฮาสิพาย่างเข้าไปข้างในงานเนาะ คนก็รู้สึกว่าหลายๆ เพราะว่ามันเป็นบุญแคมทางเลยหั้นนะพี่น้อง เพราะว่ามันเป็นบุญแคมทางเลยหั้นนะ มันก็เลยแบบคนก็เลยมาหลายเนาะ ไป เดี๋ยวเฮาสิย่างเข้าไปหลิ้นทางใน พอดีทางหน้านี่ก็ร้านขายของเอื้อยวันเนาะ เอื้อยวันขายไส้กรอกอยู่ นี่ เดี๋ยวถามเอื้อยวันก่อน สบายดี ขายดีบ่ คือยังคนหลายอยู่เลย ไปพี่น้อง เดี๋ยวเฮาสิย่างเข้าไปใน เอื้อยวันขายอยู่ทางหน้า อีแม่จะลาวขายอยู่ไส เดี๋ยวเฮาสิย่างไปเบิ่งทางในเนาะ รู้สึกว่าคนหลายแฮงพี่น้อง น่าจะมีลำเรื่องเนาะ คือสิมีแต่ลำเรื่องแหละ ลำวงหั้นคือสิแบบบ่มีดอกมั้ง เพราะว่าวัดมันแคบ ลำวงน่าจะลงบ่ได้ นี่พี่น้อง บรรยากาศ บ่าวสุกกับน้องเอย่างเข้าไปในก่อนเลยเนาะ โอ้ ลำเรื่องอันนั้น ลำเรื่องแข่งธรรมพี่น้อง คนนี่ก็หลายอีหลี เดี๋ยวสิพาย่างเข้าไปเบิ่งลำเรื่องก่อนพี่น้อง เข้ามาในวัดแฮงแคบ เข้ามาในแฮงรู้สึกว่าแคบแฮง เจ้าของก็ได้ใส่ มาพี่น้อง คนหลายแฮง เบิ่งสิ รู้สึกว่าเลินมันแคบโพดเนาะ แต่คนมันหลายโพด อันนี้ลำเรื่อง ลำเรื่องวงแข่งธรรมเนาะพี่น้อง มันบ่มีลำวงเด้ คนมาเต้นอาหารก็หลายพี่น้อง คนมานั่งเบิ่งกันเอง หลายแฮง เดี๋ยวน้องอันสิไปย่างหาเบิ่งแม่น้องอันเนาะ ว่าลาวขายของอยู่ไสอะนะ ไปหาย่างเบิ่งลาวว่าลาวขายของอยู่แถวใด แต่ว่าลาวเมือแล้วบ่จัก ลาวมาแต่เว็นพุ้นเนาะ ย่านว่าลาวขายเบิดแล้วลาวเมือก่อนนะ ทางนั้นก็มีคนขาย ลาวอยู่เบื้องนั้นบ่จัก บ่มี ไป แป๊บนึง แป๊บนึง เดี๋ยวสิย่างไปหาลาวแถวทางหน้า คันบ่เห็นเนี่ยก็แม่นลาวเมือแหละ ลาวมาขายแต่เหิงแหละ โอ้ ลาวอยู่นี่เหรอ เด้ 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 โอ้ อันเด้ โอ้ ย่างกายแล้ว ว่าอยู่ลาวขายไส เออ นี่เด้ แม่น้องอันลาวขายอยู่นี่เนาะ ข้อยบ่เห็นเจ้า เออ มันแนม ข้อยพยายามแนมอยู่ ข้อยยังบ่เห็น ขายดีอยู่บ่ สิเบิดแล้วบ่ โอ้ เดี๋ยวซ่ำนี่ก็เดิกพุ้นแหล้ว บ่เบิดง่ายดอก พ่อลาวมาแว่ขายอยู่นี่เลย ลาวมาแต่ขายบุญ นี่พี่น้อง คนอยู่ทางในหั่นหลายจนย่างบ่ได้ ออกมานอกไคแน่เฮ้ย บางอย่างที่ตอนเฮาเข้าไปคนหลายแฮงพี่น้อง คนเริ่มบ่หนาปานใดแหละ ตั้งแต่เขาอยู่แถวในพุ้น อันนี้มีคนมาซื้อไส้กรอกเนาะ เด็กน้อย นี่ เหลือหลายเติบนั่นแหละ ประมาณเดิกพุ้นแหละ จักหน่อยเฮาสิพาพี่น้องไปหาเลาะหลิ้นอีเตาเนาะพี่น้อง มางานบุญนี่ก็คือบ่พลาดเนาะ ต้องได้หลิ้นอีเตาทุกงานเนาะ เดี๋ยวเฮาสิพาไปหลิ้นอีเตาจักหน่อย เพราะว่าอยู่ทางฝั่งลาวนี่เพิ่นให้หลิ้นเนาะ ยามบุญหลิ้นได้หั้นนะ เฉพาะช่วงยามบุญเนาะพี่น้อง บ่ผิดกฎหมายเนาะ อยู่ทางฝั่งลาว สามารถเล่นได้ เดี๋ยวจักหน่อยสิเข้าไปหลิ้นอยู่ใน เดี๋ยวเฮามาเบิ่งอีแม่ขายไส้กรอกก่อนพี่น้อง ลาวว่าก็ขายดีอยู่เนาะ ขายพอได้อยู่พี่น้อง แม่น้องอันว่า ลาวมาแต่เหิงเลยเด้ มาตั้งแต่เช้าพุ้นละมั้ง ลาวมาจองที่ไว้ เดี๋ยวสิมาซิมไส้กรอกพี่น้อง กับน้องนัดเนาะ พี่คือใครวะ บ่เผ็ด บ่เผ็ดกะ กินแล้วอยากกินน้ำแล้วมัน เอ้า ไฟดับเฮ้ยทางน่ะ พี่น้อง ตอนนี้เฮาก็ยืนเบิ่งอีแม่ขายของเนาะ ลาวก็ขายสิเบิดเลยอะพี่น้อง เหลือบ่หลายปานใด จากที่เฮามาเนาะ ตอนนั้นหลายเติบ บัดนี้เบิดไปประมาณครึ่งหนึ่ง ไปพี่น้อง ตอนนี้เฮาก็สิเมือแล้วเนาะ เมือพร้อมกันแหละกับบ่าวสุก เพราะว่ามันบ่มีแนวเฮ็ดแล้วพี่น้อง พามาย่างเลาะหน่อยหนึ่งเนาะ ว่าสิไปหลิ้นอีเต้ากะ คนมันหลายแฮงพี่น้อง วงมันบ่เป็นตาหลิ้นเนาะ คนมันแหย่กันหลายก็เลยบ่ได้ไปหลิ้นดอก มีแต่เฮาสิกลับแล้วบัดนี้ เบิ่งไปพี่ เหลือเท่านี้พี่น้อง เหลือบ่หลายปานใด คนมันหลายเนาะพี่น้อง มันก็เลยขายพอได้อยู่ คนมันย่างเลยเบิ่งติ นี่ก็ว่าเดิกเติบแล้วก็ยังมีคนอยู่ ไปเฮาเมือย่าง ไปพี่น้อง เมือก่อนบัดนี้ พากันเมือละ ไปซัดบักปุ่มเป้ากับสาวอันนั้นก่อนบ่ ไปบ่ ไปซัดบักปุ่มเป้ากับสาวอันนั้น ไปพี่ ไปสองคนเฮาก็ได้ เดี๋ยวไปซัดปุ่มเป้าก่อนพี่น้อง ยืนมา เดี๋ยวสิมาซัดปุ่มเป้าพี่น้อง ซัดกับหานผู้สาว เอา 10,000 นี่แหละซะ ข้อยซัดบ่แม่นปานใด เสียดายเงินนะ แล้วย่างไปก่อน โอ้ย ห่ามันนี่ ฮะ บ่ซัดหลิ้นคือจั่งใด เอาอีกซะบาทหนึ่ง เอาอีกซะหอบหนึ่ง เอาหายแล้วอีกอ่ะ เขาซัดจะได้มันจั่งสิแตกนี่ คิดว่าแม่ค้ามีทริคเหรอ คิดว่าแม่ค้ามีวิธี ลูกเดียว ลูกเดียว เออ เกือบประวัติศาสตร์ซ้ำฮอย เกือบคืออยู่หั่นน่ะ แตกสองลูก เลือกเอาเนาะ อยากได้อิหยังข้อยซัด เอาหยังดี เอาเย็นๆ บ่ เอานี่บ่ อันนี้ได้ขวดหนึ่งติ เอานี่ให้เขา ตัด ได้ขวดหนึ่งแต่วันนี้ ได้ขวด อันนี้ได้จักขวดตัวนี้ ตัวนี้ได้สอง เอาตัวนั้นซะ เอาตัวสองฮะ ไป เออ ทับกันก็ได้ เอา บ่ ทับกัน ความหมายของเรา เออ ได้เสย ไป เอาไปเลย ไป กลับบัดนี้พี่น้องเอ้ย เกือบประวัติศาสตร์ซ้ำฮอย ซัดสามลูกเหรอ เอาให้พวกนั้นหั่นแหละ ไปพี่น้อง พากันกลับบัดนี้ เย็นๆ ได้อยู่ โอ้ รถเมลอน เดี๋ยวสิไปเย็นๆ นะ รถเมลอน ตัวนี้ว่าแป๊ะ ไป เมือเลยเนาะ กลับก่อนพี่น้องเอ้ย อู้ สิซื้อบักโม่ หน่วยเท่าไหร่วะ ไป เดี๋ยวเฮาก็สิกลับแหละพี่น้องเอ้ย บัดนี้ สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้เด้อพี่น้อง เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเนาะ เมือก่อน มันบ่มีแนวเฮ็ดละ ไป สำหรับคลิปนี้ก็สิขอตัวลาไปก่อนพี่น้อง พ้อกันใหม่คลิปหน้า ขอกล่าวคำว่าสบายดีเด้อพี่น้อง